แต่ไปหาคือตามที่บอกนี่แหละ เขาเจ้าตรวจมาตรวจหลายโพด อันนี้ พิลึกพิโล อันนี้แม่นเขาเจ้าตั๋วเอาเงินค่าแนะนำ เออ มันก็ตรวจพิลึกพิโลโพด ข้อยกำลังอีโตพวกที่กำลังสิมานั่นน่ะ ไปตั๋วเฮาพ่อแม่โพด แล้วเขาบ่มีเงินคือเฮา เขาจะกลับจะใดเนาะ ก็แหละ ข้อยขายคำ 3 บาทบ่ได้เด้อ โอ้ ข้อยก็ไปยืม แล้วก็กลับไปก็ต้องไปใช้หนี้ ก็ต้องไปขายนี่ขายนั่น มีหยังก็ขายหมดแหละบัดนี้ พอมาฮอดต้นจีนมันบ่คือที่เขาเจ้าเว้าหั้นเนาะ มันก็ตั๋วหลายสิ่งหลายอย่าง มาแล้วก็มืดตาเลย มันไปไสบ่ได้นะ มันคืออยู่ในคุกมัน เพิ่มๆ บางทีมันก็ดีกว่าอยู่ในคุกซ้ำไป อยู่นี่จบกินข้าวกินน้ำจบบ่ได้เลย เอาชีวิตมาถิ่มละล่ะ แม่มาถิ่มละล่ะแท้ๆ นี่แหละ ถ้าสมมุติว่าเป็นข้อยนี่ เออ มันบ่ยืนเด้อ 10 ปลายชั่วโมงแท้ ว่าอีหลี ข้อยเห็นเขาเป็นแนวนี้เลย เขาจึงว่านั่น เพราะว่าข้อยถามแล้วว่ากฎระเบียบอยู่พุ้นเป็นจั่งใด ก็คืออยู่สามเหลี่ยมแหละ เพราะว่าหัวหน้าใจดี เขาเจ้าบ่ได้เข่ง ก็คือเขาสอนจนฮู้เวียกฮู้งานจั่งซี้นะ แบบว่า บัดเฮามาแล้วมันเป็นจั่งนี้ มันไม่ใช่ มันบ่แม่น แทนที่เขาเจ้าเล่าให้ฟังแบบเฮ็ดย่อมบ่ได้ ไฟฟ้ามันช็อตสิ มันตีสิ โอ้ย ข้าไปตอนนั่ง เขาตายยังอยู่ เออ ข้อยก็คิดว่าเขาเจ้าอยู่ได้แนวใด โอ้ เขาอยู่ย้อนอันนั้น พวกนี้น่ะ คือเขาเว้ามื้อคืนนี่เนาะ อยู่ย้อนหยัง อยู่ย้อนว่าเขามักลิ้นมักกิน ก็คือเลิกเวียกแล้วเฮโฮเฮฮา เห็นบ่ เออ แม่น เขาเฮ็ดนั่นน่ะ อีกอย่างหนึ่ง คือเขาเจ้ามากิน มันแตกต่างกับเฮา เฮานี่แม่นหาเงินแม่นหาเงินแท้ๆ เฮาบ่ลิ้นบ่กินได้เฮาน่ะ แม่นๆๆ บ่แม่นบ่ลิ้นบ่กินดอก ก็ เออ สองสามมื้อนั่งกินเบียร์สองสามฟองบ่ กับหมู่แซ่กันบ่ อีหยังซี้นะ ข้อยน่ะ ข้อยเป็นคนแบบนี้ ข้อยนี่จะบ่มักประเจิดประเจิอ บ่มักไปยอกไปแยกอีหยัง ผู้สองผู้ชายอีหยัง บ่มักเอิ้นใส่ บ่มักอีหยังคือเขาน่ะ เห็นบ่ เขาเฮ็ดน่ะ